ล่าขานกั๋นมานานไกล ศาสนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฝาง ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพฤหัสบดีตี้ 1 เดือนเมษายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 7 เหนือ เดือน 5 ใต้ แรม 4 ค่ำ ญาติโยม เดือน 7 นี่วันเสีย 2 วันเน่อ คือวันพลัดกับวันเสาร์ ต๋ามปกติของวัดธาตุคำเจียงใหม่ ปฏิทินล้านนา ก็วันเสียนั้นก็พึงเว้นจากงานตี้เป๋นมังคละมงคลต่างๆ ปกงอยองเฮือน กิ๋นแขก แต่งงานขึ้นบ้านใหม่ ก็พึงเว้น แต่งานศพงานซากนั้นก็ต๋ามธรรมดาเสียไปแล้วเนาะ ญาติโยม วันนี้วันตี้ 1 แล้ว วันพูกวันตี้ 2 วันตี้ 2 นี่คล้ายเป๋นวัน พระราชสมภพของสมเด็จพระเทพรัตนราชสุดานะ ญาติโยมนะ คล้ายเป๋นวันเกิดของพระองค์ท่าน ก็เฮาพสกนิกรปวงชนชาวไทย ตี้ยึดมั่นในสถาบันของกษัตริย์ ก็ระลึกเถิงบุญบารมีของกษัตริย์ทุกๆ พระองค์นะ ก็ทำแสดงความจงรักภักดี สัญลักษณ์ของคนไทย วันพรุ่งนี้ พรุ่งนี้ก็เป๋นวันศุกร์ ญาติโยม วันสุดท้ายของสัปดาห์พรุ่งนี้นะ วันนี้วันตี้ 1 ก็เป๋นวันความหวัง ความหวังของผู้คน ตี้ตางรัฐบาลเปิ้นได้ตั้งกฎเก๋ณฑ์ขายลอตเตอรี่ ลอตเตอรี่นี่ก็คือก๋านเสี่ยงโชคความหวัง กำฝันแน่แต๊บ่แป๊เลขหมุน เจียงใหม่ละปูนเหลือก้าเตี่ยวก้อม ญาติโยม บางคนก็ โอ้ กำฟงกำฝัน บางคนก็มีไม้เก่าไม้ตะเคียนขุดคดออกมา เอาแป้งไปถูไปโรยแล้วขูดขูดขูดมา เอากล้องไปส่อง จินตนาก๋ารไปว่ามันออกมาจากอะหยังเลขหยังพ่องนะ เก็งกั๋นไปต๋าม ญาติโยมจะไปหวังนักนะ ความหวังนี่มันมีอยู่ในความผิดหวังอยู่ในตั๋วเนอะ ต้องจ๋ำไว้ว่าความหวังทุกอย่างนะ มันมีความผิดหวังอยู่ในตั๋ว ถ้าหวังมากนักจ๋นเกินไป บางคนก็สิ้นหวังหมดหวัง คนสิ้นหวังหมดหวังเนี่ย ตะเจ๊าก็ได้ยินข่าวว่า จังหวัดนครราชสีมา ญาติโยม มีป้ออุ๊ยคนนึ่งอายุ 60 สิ้นหวังทุกสิ่งทุกอย่างเนาะ ก็อยู่คนเดียวแป๋งกระท่อมน้อยอยู่ชายนา คือรายได้ก็บ่มีหยัง คือหมดหวังละ หมดหวังว่า เออ ชีวิตนี่อยู่ไปก็ไร้ค่า เสร็จแล้วตื่นเจ๊าขึ้นมานี่ญาติโยม ไปตี้ร้านขายยา ร้านขายยานั่นก็คือขายยาพวกปราบศัตรูพืชอะ ยาพิษ ยาง้วน ยาสารนี่นะ ตั้งใจ๋จะไปซื้อยา จะเอามากิ๋นทำลายชีวิตตั๋วเองตั๋วเก่า พอดีว่าต๋อนเจ๊าร้านเปิ้นบ่เปิดเตื้อ เปิ้นยังบ่เปิดเตื้อ ป้ออุ๊ยคนนั้นก็นั่งก๊อกงอก พอดีตุ๊เจ้าธุดงค์ เปิ้นมาบิณฑบาต ธุดงค์นี่ญาติโยมนะ ธุดงค์นี่บ่ใจ้ว่า ไปเซาะสตุ้งสตางค์เปิ้นใส่บาตร อาตมาอยากได้ปัจจัยนี่มันบ่ใจ้เน่อ หรือเปิ้นใส่กับข้าวกับป๋าตี้เป๋นจิ๊นเป๋นป๋า อาตมาฉันเจเองก็บ่ใจ้ คำว่าพระไปบิณฑบาตเนี่ย เปิ้นจะใส่อะหยัง จะทำบุญหยังเนี่ยก็ต๋ามอัตภาพ ถ้าฮับมาแล้ว เฮาบ่ฉัน บ่ใจ๊ ก็เอาไปทำถวายตานแก่คนอื่น นี่คือพระธุดงค์ พระธุดงค์ก็มักน้อยฉันน้อย อย่างหลวงพ่อชื่นน่ะ ญาติโยมนะ หลวงพ่อชื่น ตี้ตางภาคอีสาน ตางศรีสะเกษ เปิ้นเกยเดินธุดงค์ จากศรีสะเกษมาผดเพ่ ผดแม่สาย ญาติโยม จากแม่สายเตียวปิ๊กแหม เปิ้นเยียะได้อะ เปิ้นเดินได้ แล้วก็บ่ฮับปัจจัย ญาติโยม บ่ฮับปัจจัย เวลาเดินไปก๋างตางเนี่ย หลวงพ่อชื่นนี่นะ อายุ 60 ป๋ายละ เปิ้นสละทุกสิ่งทุกอย่าง ครอบครัวมีละ มีลูกมีเมีย เปิ้นละ ละตี๋นตุ๊กโต บ่เอาละ บ่ห่วงอย่างละ บวชถวายชีวิตในทางพระพุทธศาสนา มักน้อยสันโดษ มีกฎเหีย มีบาตรเหีย เตียวจ๋นตี๋นแตก ญาติโยมนะ ตี๋นแตก มือแตก พระอาทิตย์แผดเผาเนี่ย ตั๋วไหม้เกรียมเลยนะ ไหม้เกรียม หลวงพ่อชื่น เฮาต้องดูในไลน์นะ ในไลน์นะ แล้วเปิ้นไปตี้ไหน ญาติโยมก็เส้งซ้องสรรเสริญ ยกมือสากราบไหว้ มีคนตวยเตียวตวยแหม นี่พระธุดงค์แต๊ แล้วก็ถ้ามีญาติโยมถวายปัจจัยอะ ปัจจัยว่า โอ้ บ่ฮับเน่อปัจจัย มันเป๋นพิษเป๋นภัย ว่าหมู่จะเอาไปใจ๊หยัง ฮับก้าน้ำ ก้าหยูกก้ายา บ่เหมือนตุ๊เจ้าบางต๋นนะ ญาติโยม พอหันปัจจัยต๋าเลื่อมลูก อาตมาจะเอาไปใจ๊ อาตมาจะเอาไปนั่นไปนี่ แต่หลวงพ่อชื่นนี่เปิ้นบ่เอาเน่อ ปัจจัยว่ามันเป๋นพิษว่ะ มันเป๋นพิษเป๋นภัย สะสมนักๆ ก็จะเกิดความทุกข์อกทุกข์ใจ๋ นี่คือพระธุดงค์แต๊ เตียวจากแม่สายพดศรีสะเกษ ญาติโยม นะ โอ้ มีคนตวยลิ่งลู่ตวยต๋ามตวย มักน้อยสันโดษ เปิ้นไปพักตี้ไหน คนตะลุ่มอะ มาฟังธรรมะ ธรรมะตี้เปิ้นอู้ง่ายๆ หลวงตุ๊พ่อจื้นนี่นะ อู้ง่ายๆ ก็คือธรรมะศีลห้านี่แหละนะ ตานศีลภาวนาศีลห้า หื้อหมั่นหื้อตานเน่อ ตานก็หมั่นรักษาศีล ศีลห้านี่อย่าไปเอานักศีล 8 ศีล 10 เอาเข้าห้าข้อปอ เป๋นความสุขสันติสุขของสังคม แล้วก็หมั่นภาวนา ทำจิตใจ๋ของตนเองหื้อสงบ ก๋านภาวนาเนี่ยเปื้อจะชำระกิเลส ความโลภโกรธหลงอยู่ในจิตในใจ๋เนี่ย เปิ้นอู้ธรรมะสั้นๆ ซอดๆ สั้นๆ คนอื่นเกิดความเข้าใจ๋ นำไปประพฤติปฏิบัติได้อานิสงส์ นี่คือหลวงพ่อจื้น ตี้ต๊าวเถิงพระธุดงค์ ป้อลุงนั้นก็จะไปซื้อยา ซื้อยาพิษ จะเอามากิ๋นนะ จะลาโลกละ พอดีพระธุดงค์มาบิณฑบาต อุ้มบาตรมา มาปะลุงเปิ้นนั่งก๊อกงอก ลุงนี้ก็มีจิตใจ๋พื้นเพ พื้นเพอยู่แล้วก็คือว่าดิ่งลู่นับถือพระพุทธศาสนา เข้าไปไหว้สาว่า หลวงพ่อจะไปตี้ไหน ก็เดินธุดงค์อะ หลวงพ่อบ่เจ็บตี๋นกา ลุงนี่ก็ถามว่า ตี๋นแตกตี๋นอ้าหมด บ่ใจ้หลวงพ่อจื้นนั้นนี่แหมต๋น เปิ้นก็ว่า ชีวิตนี้อะมันน้อยนัก ถ้าเฮาบ่มีโอกาสได้สร้างสมคุณงามความดี บ่ค้นหาความจริงความตุ๊กข์ของจิตใจ๋ ทุกคนน่ะมีปัญหาเหมือนกั๋นหมด ปัญหาคือความทุกข์นะ พระธุดงค์เปิ้นก็สอนว่าปัญหาคือความทุกข์ ทุกคนเกิดมามีปัญหา ปัญหาจ๋ำเพาะตั๋วละ เกิดมาต๋าแตกก็เอาละ เรื่องกิ๋น เรื่องขับ เรื่องถ่าย เรื่องผ้า เรื่องผ่อน เรื่องส่งลูกส่งเต้า ฮ่ำเฮียนศึกษา เรื่องป้อเรื่องแม่ คือปัญหาตังนั้น จ๋นว่าพระธุดงค์ต๋นนี้ก็อู้หื้อเกิดความเข้าใจ๋และสำคัญของชีวิต ป้อลุงนี่เข้าใจ๋เน่อ เข้าใจ๋ โอ้ ลิ่งน้อม ละญาติโยม ไอ้ใจ๋ตี้กึ๊ดจะทำลายชีวิตตั๋วเก่าน่ะ บ่เอาสักกำละ เลยตวยหลวงพ่อธุดงค์นี้ไป ตวยไปเข้าป่าเข้าดงไปหลายจังหวัด พดไปแผวสกลนครบ่นะ และคืนนั้นคืนวันสุดท้ายตี้จะจากกั๋น ก็นอนบ่หลับอะนะ นอนบ่หลับ นอนบ่หลับก็ไปถามหลวงพ่อธุดงค์ว่า เออ เมื่อคืนผมนอนบ่หลับ พระธุดงค์ก็ว่า โยมตี้บ่หลับน่ะ เพราะกึ๊ดเถิงเรื่องเก่า เรื่องญาติ เรื่องปี้ เรื่องน้อง โยมสมควรตี้จะปิ๊กไปบ้านนะ ปิ๊กไปบ้าน ไปจอง ไปเคลียร์พื้นที่ ตี้เปิ้นเซาะหาต๋ามหาเป๋นเวลา 15 วันแล้ว นี่ญาติโยม โยมนั้นก็บ่มีสตางค์ พระธุดงค์ก็เอาสตางค์หื้อ บ่เอา เปิ้นก็บ่เอานะ เปิ้นบ่ขี้โลภนะ โยมเนี่ยบ่ขี้โลภ เสร็จแล้ว เปิ้นก็ปะรถตี้จะเข้าสว่างแดนดินนะ ก็อาศัยรถเปิ้นไป เจ้ารถเปิ้นก็ใจ๋ดีนะ เพราะโยมนี่เปิ้นมีจิตใจ๋ไหว้สาอ่อนน้อม เป๋นคนตี้มีความอ่อนน้อมถ่อมตนนะ ญาติโยม ญาติโยม คนขับรถก็เปิ้นบ่เก็บสตางค์ ไปเปาะสตางค์หื้อไปแหม หื้อไปแหม ไปเถิงนครราชสีมา ไปลงรถไปปะน้องจายเปิ้น โอ้ ดีอกดีใจ๋ พลัดพรากกั๋นไป 15 วัน น้องจายก็ประกาศขอบคุณทางราชการบ้านเมืองตี้เซาะหาปี้อ้าย บ่าเดี่ยวนี้เปิ้นปลอดภัย เปิ้นปลอดภัย และพ่อลุงคนนี้ก็ตั้งสัจจาธิษฐานว่า ขอบวชในพระพุทธศาสนา ตลอดชีวิตอะ ญาติโยมนะ ตลอดชีวิต บวชแล้วก็จะปฏิบัติต๋ามศีล สมาธิ ปัญญา ความโลภ ความโมโหโทโส อยากได้นั่นอยากได้นี่ เปิ้นจะสละ บ่เอาละ จะดูชีวิตของตนเองนะ เนี่ย ญาติโยม ก๋านบวชนี่มีหลายอย่างนะ ก๋านบวชเปื้อสละกิเลสก็มี ก๋านบวชเปื้อจะมาเซาะเอาสตางค์ก็มีเน่อ ญาติโยม มาเซาะเอาสตุ้งสตางค์ เอาอย่างนี้ก็มีนักนะ ตุ๊เจ้าเฮาเนี่ยนะ บวชนี่บ่สิ้นกิเลสโด้ บ่สิ้นกิเลสนะ แต่ลุงนี่เปิ้นขอสัจจาธิษฐานบวชตลอดชีวิต ประพฤติปฏิบัติธรรม ต้องขออนุโมทนาสาธุ นี่คือเรื่องของตุ๊กข์ เรื่องของปัญหา ปัญหาของคนเฮาเกิดมาทุกวันเนี่ย ปัญหาคือหยัง คือความทุกข์ ทุกข์คือหยัง ทุกข์คือความบ่สบายก๋าย บ่สบายใจ๋ ญาติโยมมีกั๋นจู้ผู้จู้คนเน่อ ความตุ๊กข์นี่นะ จะไปปฏิเสธว่าเฮาบ่มีตุ๊กข์นะ ตราบใดไอ้โลภ ไอ้โกรธหลงอยู่ในจิตใจ๋เฮาเนี่ย คนนั้นตุ๊กข์เหมือนกั๋นหมด บ่ต้องไปสงสัยว่าคนนั้นมีความสุข คนนั้นอิ่มเอิบเบิกบาน มีรถมีรา มีตึกรามบ้านช่องใหญ่โตโอฬาร ตราบใดเมื่อใดไอ้ความโลภยังมี ความโกรธยังมี ความหลงยังมีเนี่ย ญาติโยม มันก็มีความตุ๊กข์เหมือนกั๋นหมดอะ ญาติโยมนะ เป๋นความตุ๊กข์ ความตุ๊กข์ตังหลายตังปวงเนี่ย มันเกิดมาจากเหตุคือก๋านกระทำ ก๋านกระทำของคนเฮาก็มีทั้งอดีตตี้ผ่านป๊นไปแล้ว หรือชาติก่อน ชาติก่อน มันเป๋นสันติตะ มันเป๋นก๋านสืบต่อมาเถิงชาตินี้ภพนี้ ญาติโยม หรือชาตินี้ภพนี้เฮาได้ทำกรรมบ่ดีไว้นะ จากกายกรรม กายกรรมก็คือก๋านกระทำตางก๋าย ไปฆ่าสัตว์ตัดชีวิต ไปบุบหูตีต๋าเปิ้น ไปทำร้ายป้อแม่พ่องหยังพ่องเนี่ย ญาติโยม เนี่ย ก๋านกระทำ ก๋านกระทำตางก๋าย ไปกิ๋นเหล้าเมายาพ่อง เนี่ย ญาติโยม ตี้จริงป้อแม่นี่เปิ้นก็แป๋งลูกแป๋งเต้าออกมานะ อยากจะหื้อลูกเต้าเป๋นคนตี้ โอ้ บางคนบ่อย่างอั้น เอาหยังฮู้เป๋นพิษเป๋นภัยมาใส่ร่างก๋าย เป๋นโกเลมังเลเนาะ เป๋นนักเลงใหญ่โต ด่าป้อด่าแม่ว่า ปะโธ่ ปะโธ่ โอ้ อย่างเงี้ยมันตกหม้อนรกอะ ญาติโยม ก๋านกระทำตางก๋าย ตางวาจ๋าแหมเป๋นคนอู้ปดมดเท็จเนาะ ล็อกแล็ก ล็อกแล็ก อู้บ่เป๋นสัจจะความจริง เนี่ย ญาติโยม ผิดมุสาวาทพูดเท็จ ก๋านกระทำตางใจ๋อะ ใจ๋ก็มีความโลภโกรธหลง บ่ได้ประพฤติปฏิบัติธรรม เข้าใจ๋อย่างแท้จริงในชีวิต เนี่ย ก๋านกระทำเนี่ย คือผิดศีลผิดธรรม ผิดประเวณี ผิดธรรมชาติ ญาติโยม คนเฮาก็ได้รับความตุ๊กข์ความยากลำบาก ก๋ายวาจ๋าใจ๋เนี่ยนะ ได้ความตุ๊กข์ยากลำบาก เมื่อความตุ๊กข์ยากลำบากก็เป๋นปัญหา ปัญหาคือความตุ๊กข์อะนะ ญาติโยม ความตุ๊กข์เมื่อเกิดขึ้นมีกับใผผู้ใดนอนบ่หลับเนาะ ต๋าเหลื่อมมับมับ เมื่อคืนเปิ้นหลับเปิ้นนอนคุดคุดยาดยาด บ่หลับตวยเปิ้น กึ๊ดหยังพ่อง กึ๊ดเถิงอดีตตี้มันผ่านป๊นไปแล้ว ตี้มันเป๋นกรรมเป๋นเวร และกึ๊ดเถิงอนาคต อนาคตะ ตี้จะมาตังหน้า กังวลเรื่องต่างๆ ญาติโยม เนี่ยเป๋นผลของกรรม คือก๋านกระทำในตางพระพุทธศาสนา มีตางเดียวตี้จะชนะกรรม ก็คือเข้าใจ๋ฮู้กรรมอย่างถ่องแท้จริง ยอมรับผลกรรมตี้ได้กระทำไว้ บางคนมันบ่ยอมรับผลกรรม วิบากกรรมเนี่ย ญาติโยม บ่ยอมรับผลก๋านกระทำตี้ตนเองต้องรับผิดชอบรับผลของกรรมตี้กระทำ เราจึงจะนำเกิดความฮู้แจ้งเห็นจริงในก๋องทุกข์ขึ้นมา คนเฮาทุกคนเกิดมาบ่ผิดนี่บ่มีนะ ญาติโยม มันต้องผิดก่อน ผิดและถูกทีหลัง เพราะฉะนั้นเปิ้นจึงว่าผิดเป๋นครูนะ ผิดเป๋นครู วันนี้จะนำธรรมะตางสุขใจ๋มาฝากญาติโยม เรียกว่าผิดเป๋นครู เนี่ย เปิ้นก็บอกว่า ความผิดกับก๋านกระทำนั้นดูเหมือนจะเป๋นของคู่กั๋น ถ้ามีก๋านกระทำอย่างเมื่อใดก็ต้องมีความผิดพ่อง อย่างน้อยก็ต้องบางครั้งนึ่ง หรือสองสามครั้ง จึงอู้กั๋นทั่วไป คนตี้บ่เกยทำความผิดเลย ก็คือคนตี้บ่เกยกระทำอะหยังเลยเนี่ย ญาติโยม แต่ถ้าทำผิดแล้วควรจะจ๋ำใส่ใจ๋ เอามาเป๋นครูสอน บ่หื้อมันเผลอผิดหนักเข้าไปในก๋านต่อไป ถ้าใผทำผิดแล้ว บ่ยอมรับว่าเป๋นความผิด เขาก็จะพบกับความสถานก๋ารณ์อันเลวร้ายไปกว่าเก่า บ่มีวันตี้จะกลับขึ้นมาอยู่ในทางที่ถูกต้องได้ แต่ถ้าภรรยาทำผิด หรือเมียทำผิด คือทำความชั่วเสียหายอย่างใดอย่างนึ่ง สามีก็บ่ควรตี้จะไปประกาศ ไปบอก ไปเอิ้น ไปหื้อเปิ้นได้ฮับทราบว่า ความชั่วช้าของภรรยาของตนเอง ซึ่งผู้ตี้ซึ่งจะต้องอยู่ร่วมสุขร่วมทุกข์เดียวกั๋นเนี่ย บ่ต้องไปโพธนาญาติโยม อู้อะหยังก็ผิดไปแล้ว แต่บ่บังควรตี้จะไปอู้ซ้ำบ่อยๆ ควรกลบเกลื่อนมันเสียด้วยก๋านอู้ถ้อยคำที่ถูกต้อง ถ้าเกี่ยวกับคนผิดนะ คือคนหลงผิด เข้าใจ๋ว่าเขาเป๋นคนดี จึงคบหาสมาคมเอาเป๋นมิตรสหายอยู่ไปนานๆ เขาก๋ายเป๋นคนพาลนะ ญาติโยมเน่อ ก๋ายเป๋นคนพาล มีความบ่น่าไว้วางใจ๋ คอยจังหวะตี้จะทรยศหักหลังอยู่ทุกเวลาทุกอิริยาบถ เป๋นความผิดตี้ออกจะยิ่งใหญ่ และควรจะจดจ๋ำไว้ไปนานเต้านานแสนนาน ภารกิจผิดนิ่งไว้เป๋นครู เมียชั่วอย่าเอาชูเชิดพร่อง ถ้าทำผิดวิปริตหู เขาซ่อนเสียนา คบมิตรผิดนั้นต้องจดไว้ในทรวง ญาติโยม ซื่อกินไม่หมด คดกินครั้งเดียว กินครั้งเดียวเนี่ย ตี้เป๋นโลกนิต ฝากไว้เป๋นหลักคิด หื้อแก่ญาติโยมท่านสาธุชน เนี่ยเรียกว่าผิดเป๋นครูนะ จ๋ำไว้ เฮาเนี่ยอย่างทำผิดเอามาเป๋นครูสอนตั๋วเก่าตั๋วเอง นะ จะไปหมกเม็ด หมกเม็ดว่าตนเนี่ย โอ้ ทำอะหยัง ความชั่วความหยังมาแล้วก็ยังหมกเม็ดอยู่ ยังซ่อนเร้นอยู่ เนี่ย บางทีมันกิเลสตั๋วเองตั๋วเก่าเนี่ย มันฟื้นน่ะ ญาติโยม มันฟื้น เอาละ ออกลายละ ออกลาย อย่างญาติโยม เฮาก็จะหันว่าในทางศาสนาเนี่ย บางทีตุ๊เจ้าพระสงฆ์มาขอบวช โอ้ ละหมดแล้วเน่อ กิเลสตัณหา เหล้ายาป๋าปิ้ง บวชได้บ่เมินบ่นาน เอาละ กิ๋นเก่าขี้เก่า เปื้อนฝูงปาจักมา เอาละ เป๋นอะเลยอะเตย ปากแจ๊ะ ปากเปี๊ยะวังค่ำ ญาติโยม อย่างนี้มันก็เลี้ยงบ่ได้นะ เลี้ยงบ่ได้ อยู่ตี้ไหนก็สร้างความเดือดร้อนหื้อแก่ตั๋วเองและคนอื่น นี่จ๋ำไว้ว่าผิดเป๋นครู ผิดแล้วก็ต้องยอมรับผิด แล้วก็จะนำหื้อเฮาเนี่ยมีความไว้เนื้อเจื้อใจ๋แก่บุคคลอื่น อย่างนี้เป๋นต้น เอาละญาติโยม ก่อนจากกั๋นวันนี้ก็ต้องขออนุโมทนากับเจ้าภาพตี้บวชสามเณรภาคฤดูร้อน ตี้มีมาแล้ว ก็อาตมาก็ส่งรายจื้อหื้อคณะครูไปเน่อ คณะครูผู้บริหารโรงเรียนเนี่ย อาตมาก็เป๋นผู้ประกาศ เป๋นตั๋วผ่าน และก็คณะครูบริหารโรงเรียนเปิ้นก็จะเจิญญาติโยมไปมอบนะ มอบตี้วัดพระบาทเนี่ย วันตี้ 6 เน่อ เวลา 9 โมง แล้วก็ต๋อนบ่ายก็จะไปบวชตี้ปุ้นแหม ตี้วัดคงคานิมิตร แต่ว่าเฮามามอบกั๋นตี้นี่ตี้เดียว วัดคงคานิมิตรก็เป๋นสาขาโรงเรียนวัดพระบาทอุดม ก็จะไปบวชตี้หั้นต๋อนบ่าย 3 โมง วันตี้ 6 นะ วันตี้ 6 เมษา มีเจ้าภาพดังนี้ ป้อหมออินทร์ แม่จงดี เชื้อกันทา อันนี้เป๋นเจ้าภาพหนึ่งรูป 1,000 บาท แม่อุ๊ยแสงล่า ด้วงจีโน บ้านสันทราย ของน้อง ของน้อย นึ่งรูป 1,000 บาท แม่บัวพัด กุรัน บ้านต้นส้านสามัคคี นึ่งรูป 1,000 บาท ป้าน้อยบุญปั๋น บ้านโอคอนเสาหิน นึ่งรูป 1,000 บาท แม่สายรุ้ง พิกุล บ้านเสาหิน นึ่งรูป 1,000 บาท แม่นิพา มุนเทียน บ้านม่อนปิ่น นึ่งรูป 1,000 บาท แม่ชนิภา ทาเป็ง บ้านหัวฝาย นึ่งรูป 1,000 บาท แม่ปราณี ทาเป็ง บ้านหัวฝาย พร้อมด้วยครอบครัว สองรูป 2,000 บาท คุณณัฐกมล แซ่กุย หัวฝาย นึ่งรูป 1,000 บาท แล้วก็มีเพิ่มเติมแม่ขจร อู่ทองคำ บ้านหัวฝาย นึ่งรูป 1,000 บาท แม่จันทร์ศรี สุขา บ้านหนองสามแจ้ง หนองสามแจ้งเน่อ บ่ใจ้หนองสามแจ้ง แจ้งหัวลิน หนองโฮ่งเนี่ย นึ่งรูป 1,000 บาท แม่ครูสุภา สุภาวรรณ สุภาวรรณ ปันทะ นึ่งรูป 1,000 บาท ป้อสิงห์คำ ศรีธิ แม่นิตยา หอมยามเย็น บ้านเสาหิน นึ่งรูป 1,000 บาท แม่ขันแก้ว ปันหมอก แม่ปันแก้ว ปันหมอก บ้านหนองโฮ่ง นึ่งรูป 1,000 บาท แม่พันนี ชัยยา บ้านแม่มาว ต้าตุ้ม นึ่งรูป 1,000 บาท อะโหล โอ้ แม่อำพันธ์ตี้ไหน เออ ก่ำลังออกสถานีอยู่เน่อ อนุโมทนาสาธุเน่อ เออ ก่ำลังออกสถานีอยู่บ่าเดี่ยวนี้ เออ ขอบคุณ ขอบคุณ แม่อำพันธ์ กองบุญ นึ่งรูป 1,000 บาท ป้อหลวงสุข แม่หลวงรายการพิมลนี่ บ้านห้วยประสาง นึ่งรูป